తేజు ఏం తింటున్నా? ఎక్కడివి? ఎక్కడ తెచ్చారు? అది తెచ్చారు. ఎవరు కొని ఇచ్చారా? అత్తనా? ఏ అత్త? అత్త పేరు ఏం పేరు? అత్త పేరు ఏం పేరు? ఏ జ్యోతినాని కాదు. అత్త పేరు ఏం పేరు? ఏ అత్త? లక్ష్మి అత్త. లక్ష్మి అత్త. ప్లీజ్ అను ఫ్రెండ్స్ అను. ప్లీజ్ ప్లీజ్ ఫ్రెండ్స్ సబ్స్క్రైబ్ అను. సబ్స్క్రైబ్ మై ఛానల్. ఓకే అను. ఓకే బాయ్. బాయ్ చెప్పు ఫ్రెండ్స్కి. బాయ్ బాయ్.